오늘아 밥 안 먹을 거야? 오늘 왜 이렇게 곱게 있어? 일로 와봐 너 그러다 진짜 말라 아아 신장도 괜찮고 장난이 안 좋으면 밥을 잘 안 먹어요 왜냐면 소화의 효사인데 담집이 잘 váyan 아이구 진짜 아이고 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 갑니다 2단계 밥 안 먹고 소리야? 안 줄 거야? 수리 왜 그러고 있어? 수리 콧바람을 다 해놨어 밥을 잘 안 먹으라고 사람 먹는 거 먹고 사료나 통조림은 거 다 먹기 안 드시는 게 좋아 수리 귀엽게 신기하게 애교물이네 귀가 반드려오는 거? 으허허 수리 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 처 nominal 수리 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 젖을 긁어야지 이제 먹는구나 카라씨 다 꺼내서 먹는 스타일이네 왜 이러는거야? 선을 계속 있어야 하는데 상상돼